ఈరోజు బిజ్గీర్ షరీఫ్ దర్గా కాడికి రావడం వలన బిజ్గీర్ షరీఫ్లో ఉండే రైల్వే స్టేషన్ను మీకు చూపిస్తున్నాను. మనం ఇక్కడ బిజ్గీర్ షరీఫ్ దర్గా, బిజ్గీర్ షరీఫ్ అనేది రైల్వే స్టేషన్ ఉంది. ఇందులో పాత దాన్ని తీసేసి కొత్తగా ఇంకోటి కట్టినారు. దాన్ని చూపిస్తున్నా, చూడండి. కొత్తగా కట్టిన బిల్డింగ్ పక్క పొంటి మళ్ళీ ట్రాక్ పడుతున్నది. ఇది కూడా చూడండి. ఒకటి బాకీ ఉంది స్టేషన్. ఇక్కడ మనం పోయిన తర్వాత మీకు పాత బిల్డింగ్ కూడా చూపిస్తాను, రండి. పాత స్టేషన్ ఇప్పుడు మనం బిజ్గీర్ షరీఫ్ పాత రైల్వే స్టేషన్ చూస్తున్నాం. అతి త్వరలో దీన్ని తీసివేసి ఇక్కడ అతి త్వరలో ట్రాక్ పడబోతుంది ఈ ఏరియాలో. చూడండి, ఇప్పుడు ఒక వ్యాగన్ వస్తుంది. అతి త్వరలో ప్లాట్ఫారం మీదకి ఒక ట్రైన్ వస్తుంది. ఇట్లా వ్యాగన్ కోర్సు చూడండి ఎంత ఫాస్ట్గా వెళ్తుందో ఇక్కడ ట్రైన్. కొంచెం ఇటు చూడు, చూడండి. లేదు బిజ్గీర్ షరీఫ్ కొత్త రైల్వే స్టేషన్ చూపించిన మీకు చూశారు. అదేవిధంగా పాత రైల్వే స్టేషన్ కూడా చూశారు. దీన్ని ఆనుకొని వస్తున్న ట్రాక్ చూపిస్తున్నా, చూడండి. ఇదిగో ఓదెల నుండి పాత రైల్వే స్టేషన్ దిక్కు వెళ్ళే ట్రాక్, ఉప్పల్ దిక్కు వెళ్ళే ట్రాక్ ఇది. ముందు ఒక ట్రైన్ చూపించాను, అది ఉప్పల్ సైడ్ పోయేది. ఇప్పుడు ఈ ట్రైను రామగుండం సైడ్ వెళ్తుంది. ఇది రైల్వే ట్రాక్లో నెంబర్ 1 రైల్వే ట్రాక్ ఇదే.